하지만 이 시계를 분해하고 조립하기 위해 영상을 자세히 보시면 한 가지 큰 문제점을 발견할 수 있습니다. 바로 기계식 시계에서 가장 중요하다고 할 수 있는 핵 기능이 빠져 있다는 것입니다. 시계를 커스텀할 때는 다이얼과 바늘 등 파츠들을 일일이 하나씩 분해해야 합니다. 이때 초침이 멈추는 핵 기능이 없으면 초침이 계속 살아 움직이는 상태에서 핸즈를 분리해야 하므로 작업의 난이도가 상당히 높아지고 정밀한 주의가 필요합니다. 이미 겉으로도 보이는 백케이스지만